1. 지창욱. 영화 리볼버에서 마약 중독자 연기. 다양한 연기 스펙트럼을 가진 배우로 사랑받지만 약에 중독된 그가 캐릭터 연기도 찰떡으로 소화. 퇴폐미 장착한 빌런으로는 레전드급. 2. 진서연. 영화 독전에서 몰입감 터지는 연기로 등장하면서 제대로 눈도장 찍음. 전형적이지 않은 중독자 연기로 호평. 가발 벗는 기괴한 장면에서 소름 돋은 사람 많음. 3. 정가람. 버닝썬 사건을 모티브로 만든 시리즈 강남 비사이드에서 마약 유통하며 범죄를 저지르는 마약 중독자 아이돌로 출연. 가면을 쓴 인간의 소름 끼치는 이중성과 쓰레기인성을 찰떡같이 연기함.